안녕하세요. 오늘은 먹방을 해볼 거예요. 저는 케이크를 먹었습니다. 아우, 아우, 아우. 맛있어요. 니 그거 다 먹을 예산이야? 아니야? 여러분, 핸드폰 보고 싶어요. 응? 핸드폰 보고 싶네. 심심하다. 그냥 혼자 먹으면서. 좀 먹으면 같이요? 할매 얼굴도 공개가 들어와 있습니다. 할매요. 할매 얼굴 공개. 네 얼굴이라고 그러잖아. 일단 할매 얼굴 잠깐 보여줬고요. 그냥 제가 먹어보겠습니다. 또 없네? 얼굴 또 없네. 이거 생크림만 먹으면 맛이 없어요. 근데 목소리가 맛있다. 나 핸드폰 보고 싶다. 니 핸드폰 벗어왔나? 옛날 핸드폰. 옛날 핸드폰 충전 안 했잖아. 충전 조금 있긴 있는데. 여기가 충전해라. 충전하면 선보자 그냥. 심심하다 좀. 심심해. 심심하게는 무슨 하나만 보면 되지. 몇 개 볼 거야. 근데 핸드폰 마취가 또 없는데. 됐어. 하나밖에 없어. 그러면 볼 거는 해주고 이렇게 할게요. 빨리 먹고 봐라. 좀 먹으면서 제맛이지. 옆 귀걸이 딱 여기다 귀걸이. 무서워. 무섭게 여기 귀걸이 하면 얼마나 이쁘다고. 여러분 귀걸이 하지 마세요. 그거는 그냥 예쁘게 하는 게 아니라 그냥 아프게 하는 거. 아니 아파. 네. 침 무서워요. 알았죠? 침 진짜 뭐라 해야지? 위험한 거예요. 일단 슬라임 보여주세요. 이거 먹으면서 보겠습니다. 야, 이거 빨리 하고 이제 빨리 봐야지 이거. 시끄럽게 안 할게요 그냥. 여기는 여기까지. 좀 빨리 가야 되니까 안녕. 띡. 그거 넣네. 띡.